আসসালামু আলাইকুম। কিছু সময়ের মধ্যে দুবাই, ফ্লাই দুবাইর এই এয়ারলাইন্সের মাধ্যমে আমি সৈয়দ শাহেদ আলী রওয়ানা দিমু ইতালির উদ্দেশ্যে। আপনারা সবাই দোয়া করবা। নেটওয়ার্ক ঠিক আছে নি, সাউন্ড ঠিক আছে নি, আপনারা কইবা। নেটওয়ার্ক এবং সাউন্ড ঠিক আছে নি, জানাইবা। কিছু সময়ের মধ্যে আমি রওয়ানা দিরাম। আপনারা সবাই যারা আমার মতো সাধারণ একজন মানুষরে যারা বালা পাইছিলা এবং যারা জানতা পারছইন যে আমি দেশ তনে ইতালিত যাইরামগি, আপনারা সবাই আমার লাগি মনে প্রাণে দোয়া করবা, আল্লাহ যেন আমারে সুন্দরভাবে সুস্থভাবে ইতালিতে নিয়া পৌঁছাইয়া দেইন। আর আমার যারারে আমি হয়তো সময়র কারণে কইতাম পারছি না, জানাইতাম পারছি না, আপনারা ভাই হিসাবে, বন্ধু হিসাবে আপনারা আমারে মাফ করবা। আমি কিছু সময়ের মধ্যে রওয়ানা দিলাইমু। মামা শাহরিয়ার সাব্বির, সামনে বেইমান, নাই বিমান। যাই হোক, সবাই দোয়া করবা। আমি দুই তালা তনে দেখাইরাম, কিছু সময়ের মধ্যে এই জায়গাত যাইমুগি, অত সর্বোচ্চ আর 5-7 মিনিট। যারারে আমি কইয়া আইতাম পারছি না, আপনারা সবাই আমার লাগি দোয়া করবা, মাফ করবা। হয়তো অনেকরে জানাইতাম পারছি না, আমি খুব ব্যস্ততার মধ্যে আমি আইছি। আর কিছু মানুষর ভালোবাসা আমারে বারবার কান্দায়, কিছু মানুষর ভালোবাসা। আমি যারা আমারে বালা পাইছইন, এখন পর্যন্ত যারা আমার মতন এই নগণ্য মানুষটারে মনে প্রাণে বালা পাইছইন, দোয়া করবা মৃত্যুর আগর দিন পর্যন্ত যাতে তারা আমারে বালা পাইন, আর তারার মনো যাতে আমি কষ্ট না দিতাম পারি, আরো বালা কিছু করতাম পারি, সেটা দোয়া করবা। আমি যে ভালোবাসা আমি পাইছি, এটা আমি যদি বিদেশ না যাইতাম, তাহলে আমি উপলব্ধি করতা পারলাম না নে। আইজ হয়তো আমি উপলব্ধি করতা পারতাম, যদি আমি কাইল ই দুনিয়া ছাড়িয়া যাই, তে কিছু মাইনষে আমার লাগি কানবো। আপনারা সবাই আমার লাগি দোয়া করবা, যাতে আমি বালা কাজ করতাম পারি। বিদায় নিরাম গি, সবাই বালা থাকবা। আমি আরো দেখাইবার চেষ্টা করমু আপনারারে। বিদায় নিরাম, সবাই বালা থাকইন, বাঁচিয়া থাকলে আপনারার লগে দেখা অইবো।